హలో అండి. వెల్కమ్ టు స్రవంతి సదానందం వ్లాగ్స్. ఈరోజు మన వీడియో ఏంటంటే, ఈ వర్షాకాలంలో వచ్చే జలుబు దగ్గుల నుండి ఎంతో ఉపశమనం కలిగించే ఒక మంచి సూప్ చూపించబోతున్నానండి. సో ఈ వీడియో చూసి మీకు నచ్చితే కనుక ఒక లైక్ చేసేయండి. ఫస్ట్ టైం ఎవరైనా చూస్తుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోద్దండి. ముందుగా ఈ సూప్ చేయడం కోసం అయితే అల్లము, 1 ఇంచ్ అల్లం ముక్క, ఒక 5-6 వెల్లుల్లి రెబ్బలు దంచి పెట్టేసుకున్నాను. అలాగే ఇస్తే పిల్లలు ఆ ఘాటుదనానికి తినరు కాబట్టి దాంట్లోకి ఒక చిన్న క్యారెట్, ఒక 2 బీన్స్, ఒక చిన్న పచ్చిమిర్చి కారం కోసము అన్నీ కూడా చిన్నగా చాప్ చేసి పెట్టేసుకున్నాను. స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టేసుకొని 1 టీ స్పూన్ నెయ్యి వేసుకోవాలండి. ఈ నెయ్యి కరిగిన తర్వాత దీంట్లోకి మనం ముందుగా దంచి పెట్టుకున్న అల్లం ముక్కలు, వెల్లుల్లి ముక్కలు వేసి పచ్చివాసన అనేది లేకుండా ఒక 2-3 నిమిషాలు ఫ్రై చేసుకోవాలి. నెయ్యి ఫ్లేవర్ నచ్చని వాళ్ళు ఈ ప్లేస్లో ఆయిల్ కూడా వేసేసుకోవచ్చు. సో ఇవి మంచిగా వేగిన తర్వాత మనం ముందుగా కట్ చేసి పెట్టుకున్న ఒక చిన్న పచ్చిమిర్చి ఉంది కదండి స్పైస్ కోసం, సో అది, ఇంకా 2 బీన్స్ ముక్కలు, ఒక చిన్న క్యారెట్ ముక్కలు కట్ చేసుకున్నాం కదా, అవన్నీ వేసి ఒక 2 నిమిషాలు ఫ్రై చేసుకోవాలి. ఈ ముక్కలు ఫ్రై అయిపోయిన తర్వాత దీంట్లోకి మనం ఒక 2 గ్లాసుల వాటర్ తీసుకోవాలి. ఒక 1/2 లీటర్ వరకు పోసుకున్నాను నేను ఇక్కడ. తర్వాత మూత పెట్టి వీటిని మరిగించుకోవాలి. అది మరిగేలోపు ఒక బౌల్లోకి 1 టీ స్పూన్ కార్న్‌ఫ్లోర్ తీసుకొని దానిలోకి కొన్ని వాటర్ వేసి లంప్స్ అనేవి లేకుండా కలిపి పక్కన పెట్టేసుకోవాలండి. తర్వాత ఒక 5 నిమిషాలకి వాటర్ అనేది మరుగుతుంది కదా, ఈ టైంలో మనం సూప్లో రుచికి సరిపడా ఉప్పు, ఒక 1/2 స్పూన్ మిరియాల పొడి వేసేసుకొని ఒకసారి కలిపేసుకొని కొంచెం బాయిల్ అవుతుండగా మనం ముందుగా కలిపి పెట్టుకున్న కార్న్‌ఫ్లోర్ వాటర్ ఏదైతే ఉందో అది యాడ్ చేసుకోవాలండి. ఈ కార్న్‌ఫ్లోర్ వాటర్ ఎందుకు అంటే సూప్ అనేది కొంచెం చిక్కగా రావడానికి ఇది యూజ్ చేస్తామన్నమాట. ఈ కార్న్‌ఫ్లోర్ వాటర్ వేసిన తర్వాత మూత పెట్టేసి ఒక 5 నిమిషాలు మరిగించుకున్న తర్వాత సూప్ అనేది చూసారు కదా చిక్కగా అయ్యింది. సో దించే ముందు కొంచెం కొత్తిమీర వేసేసుకుంటే వేడి వేడిగా జింజర్ గార్లిక్ సూప్ రెడీ అండి. ఆరోగ్యానికి ఎంతో మేలు చేస్తుంది. జలుబు దగ్గుల నుండి ఉపశమనం కలిగిస్తుంది. పిల్లలు కూడా క్యారెట్, బీన్స్ అవి వేసాం కాబట్టి చక్కగా తాగుతారనమాట. వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చితే ఒక చిన్న లైక్ చేసేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోద్దు. థ్యాంక్స్ ఫర్ వాచింగ్.